আমি ছট পূজা চাবলৈ গ'লোঁ, লগতে আপোনালোককো দেখালোঁ। চাওকচোন আৰু লগতে 4টা বাৰ্থডে ভিডিঅ' সকলোৱে চাব দেই। बोली बोली छठी मैया की। ए जी हर बार तो हमनी के छठ गा बजा के ए तरीका से करबे करेनी जा। तब काहे ना अब की बारी कुछ नया तरीका से गा के छठ मनावल जा। पूजो का नया तरीका होला का? हाँ जी कुछ गाई ना। पहले तो ही शुरू कर। हाँ तो सुने। पेन्हिना बलमा जी पियरिया चली छपारा के घा चाही बासा के बहंगी लेके चलब घाट, बहंगी लेके चलब घाट। काजी पुरान के नियन गावे लगनी तनी डीजे में गाई। डीजे में कैसे तू ही शुरू कर। हाय से पेन्हिना बलमा जी पियरिया ए जी पेन्हिना बलमा जी पियरिया चली छपारा के घाट चली छपारा के घाट चाही बासा के बहंगिया बहंगी लेके चलब घाट, बहंगी लेके चलब घाट। ए अम्मा जी तनी रौरो नाची। बाट जे पूछेला बटोहिया बाट जे पूछेला बटोहिया ई दल के करा के जा ई दल के करा के जा। तू तयार हवे रे बटोहिया, तू तयार होइबे रे बटोहिया। ई दल छठी माई के जय, ई दल छठी माई के जय। का चाही बासा के बहंगिया तब हम ही ना चाहता करी न सासु आमा जी तैयारिया अर्घ के बेरा बीतल जा पेन्ही नारी सबके पापा पियरिया दौरा घाटे पहुँचा मम्मी हम तली थथी घाट पलाका छोले। अरे तू का करे जइब पराका फोड़ के हमार सारी जरइब मरब एक था। छठी घाटे करबे डरामा ओही जा हो जाई बाबा ओही जा हो जाई बाबा। यार पापा से बोल, मम्मी मारने की धमकी दे रही है। पापा साफा आतंकवादी हो का काहे लइकवा के डरोले बड़वा। अरे ना जी बबुआ पर छटक न जन चलाई है दिहल हो छठी माई के अच्छा ठीक बा ना मारब ई तो हमरो पता बाजी। खीर पावन ह छठी मैया खुश रहो नैहर ससुराल खुश रहो आंगना दुआर खेसारी पवन बले। আজিকালি সেলফি চিষ্টেম, তাৰ মাজতে পূজা চাবলৈ যোৱা চিন স্বৰূপে আমি ফটো কেইটামান মাৰি থৈ দিলোঁ আৰু আপোনালোককো দেখালোঁ। সকলোৱে চাব আহকচোন। এতিয়া আমি বুধান ছাৰ বাৰ্থডে পাৰ্টি কেনেদৰে পালন কৰিলোঁ আৰু সকলোকে দেখাওঁ। সকলোৱে ভিডিঅ'টো চাব বুলি মই আশা কৰিলোঁ। ৰিঙা ৰিঙা মনত মৰম বুটলো ৰঙা নীলা তোমাতে বিলালো তুমি খুন আমারে
বাৰ্থডে চাওঁ আহক সকলোৱে আমারে Happy happy birthday to you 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 Undim beli din Ei modhur modhur ei bela Aha ami hobe na silo জীবনরে দুঃখ বেদনা আহা হাহি হাহি মছিলাম মৰমে আখি খেৰে পোহৰে ন আখাৰে হেপাহেৰে ভৰিব জীৱন এতিয়া আমি পৰিমেমৰ বাৰ্থডেটো কেনেদৰে উদযাপন কৰিলোঁ সকলোৱে চাওঁ আহকচোন আৰু ভিডিঅ'টো সকলোৱে চাব আৰু যিসকলে চাই ভাল পাইছে সকলে লাইক কৰিব আহক এতিয়া আমি birthday to you happy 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 birthday to you হরবরে পরে তুমি অতিকে ধুলিয়া হিয়ারে কুকুরা নানা রঙে জুনা কেড়ে দিলি ফিরুয়া নাচে গানে উলা হেরে রঙিন হুয়া সৰগৰে পৰি তুমি অতিকে ধুনীয়া হিয়াৰে টুকুৰা নানা ৰঙী জোনাকেৰে জিলিকি ৰোৱা নাচে গানে উলাহেৰে ৰঙীন হোৱা ৰিঙা ৰিঙা মনত মৰম বুটলো ৰঙা নীলাদ তোমাতে বিলালো তুমি শুন আমাৰে Happy happy birthday to you Happy happy birthday to you Happy happy birthday to you Happy happy birthday to একেবাৰে লাষ্ট বাৰ্থডেটো হৈছে মোৰ বাৰ্থডে ইউজ কৰিবলৈ ৰখি আছে আমাৰ মোৰ মিষ্টাৰ আৰু ইয়াৰ দাদাহঁতে ৰখি আছে 12:15 মিনিট আছে মোক আজি হেপী বাৰ্থডে কৈহে শুবলৈ দিব বোলে চাওকচোন ঘড়ীটো দেখাই দিছে একবাৰ এতিয়া আহক মোৰ বাৰ্থডে কেনেদৰে উদযাপন কৰিলোঁ সকলোকে দেখাওঁ এইটো হৈছে মোৰ বাৰ্থডে আমি হবে নাছিল জীৱনৰে দুখ বেদনা আহা হাহি হাহি মছিল মৰমে আখি খেৰে পোহৰে ন আখাৰে হেপাহেৰে ভৰিব জীৱন Happy birthday to you Happy birthday to you Happy happy birthday to you Happy birthday to you Happy birthday to you Happy happy birthday to you Happy birthday to you Happy birthday to you Happy birthday to you উড়ি উড়ি যাব পক্ষী সপোন আমার ও ঘুরি ঘুরি গাব আজলি গান হিয়ার ৰিঙা ৰিঙা মনত মৰম বুটলো ৰঙা নীলাদত তোমাতে বিলালো তুমি শুন আমাৰে জোৰ